హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఈరోజు మీకు స్విఫ్ట్ అనే పక్షి గురించి చెప్పబోతున్నాను. స్విఫ్ట్ అనగానే మనకు గుర్తు వచ్చేది కారు, కానీ నిజానికి స్విఫ్ట్ అనేది వైమానిక విన్యాసాలు మరియు వేగానికి ప్రసిద్ధి చెందిన ఒక చిన్న పక్షి పేరు. ఇవి నడవడం లేదా దూకడం వంటి చేయలేని పక్షి జాతుల్లో ఇవి కూడా ఒకటి. ఈ పక్షి గంటకు 69 మైళ్ళు అంటే 111 కిలోమీటర్ల వేగంతో ప్రయాణించగలవు. ఇవి 12,000 మీటర్ల ఎత్తులో ఎగరగలవు, అంటే ప్రస్తుతం ఉన్న కమర్షియల్ ఫ్లైట్స్ కంటే ఎక్కువ ఎత్తులో ఎగరగలవు. అదేవిధంగా ఈ పక్షి 6 నెలల వరకు నాన్ స్టాప్గా ఎగరగలదు మరియు ఎగురుతూ నిద్రపోగలదు. అదేవిధంగా ఈ పక్షి చీకట్లో కూడా ఎగరగల సామర్థ్యం కలదు. స్విఫ్ట్ పక్షి ఆహారం లేకుండా 48 గంటల వరకు జీవించగలదు. ఇది యావరేజ్గా 5 నుంచి 6 సంవత్సరాలు, గరిష్టంగా 12 సంవత్సరాలు జీవిస్తాయి. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.